저희가 이래 통제가 안 됩니다. 네, 양해 부탁드릴게요. 네. 와, 아니 여러분 저 오늘 콘서트 온 것 같아요. 괜찮아 아이가. 다시 한번 인사드리겠습니다. 여러분 반갑습니다. 가수 류현정입니다. 오늘 이렇게 2025년도 용안면 면민의 날, 화합의 날 이렇게 초대를 해주셔서 진심으로 감사드립니다. 여러분 재미나게 즐기고 계셨어요? 목 쉬겠어요, 목이. 와, 감사합니다. 보니까 저희 가족분들도 오셨고요. 저희 엄마 아빠도 경상도 경산이시거든요, 제가. 네, 경산에 아직 계세요. 엄마 아빠도 왔고, 또 여기 주황색으로 저희 복덩이 팬클럽이에요, 여러분. 박수 한번 주세요. 저희 회장님께서 기죽지 말라고 항상 빵빠레를 저렇게 준비를 해주세요. 근데 저 빵빠레 때문에 어디 가도 제가 길을 안 죽고 다른 팬분들보다 더 정말 이렇게 홍보를 많이 돼서 너무너무 감사하고요. 또 엊그저께 또 모포에서 또 같이 행사를 하고 또 오늘 이렇게 성주 용안면까지 이렇게 왔습니다. 제가 용안면에는 작년이었죠. 작년에 거산테크 혹시 아시나요? 옆에 아줌마 기 떨어져요. 옆에 아줌마 기 떨어져요. 조심해. 아니, 제가 거산테크 대표님께서 또 이렇게 초대를 해주셔서 용안면에 왔었고, 오늘 또 이렇게 면민의 날 초대를 해주셔서 여러분들을 만나게 되어서 너무너무 행복하고 너무너무 영광입니다. 네. 박수 주세요. 감사합니다. 제가 오늘 첫 번째 순서기 때문에 또 저 뒤에 정말 아리따운 저희 서지호 선배님께서도 또 오늘 오신다고 들었거든요. 네, 이따가 더 즐겁게 끝까지 오늘을 즐기시길 바라면서 다음 곡으로 제가 다음 곡으로 여러분 혹시 미운사내 아시나요? 미운사내 다들 아시죠? 집에 가면 미운 사람 있나요? 있어요. 미운사내 어떤 어머니는 없어요. 그러면 그분을 생각하면서 우리 다 같이 미운사내를 한번 불러보도록 하겠습니다. 큰 박수 맞이해주세요.
아니, 언니들 걱정 마세요. 원래 계약된 곡이 2곡 더 있어요. 걱정 마세요. 앵콜 이따가 한 번 더 외쳐주셔야 돼요. 와, 근데 정말 역시 우리 경상도 분들이 저를 또 이렇게 반겨주시고 진심으로 너무너무 감사드리고 정말 너무너무 사랑합니다. 최고 최고. 여러분, 오늘 제가 너무너무 행복한데요. 제가 사실은 항상 매번 오디션 프로그램 나갔을 때마다 탑7을 못했어요. 네, 다들 아시죠? 그래서 혹시나 여러분, 이제 또 여자 편이 돌아왔거든요? 네. 혹시나 제가 류현정이가 나온다. 그러면 투표 꼭 해주실 거죠? 자, 우리 다 같이 약속! 옆에 아줌마 기 떨어져요, 진짜. 괜찮아요? 아, 감사합니다. 오늘 진심으로 너무너무 감사드리고요. 제가 성주에서 또 인연이 있어요. 제가 가수가 되기 전에 성주 참여축제 가요제 출신이에요. 네. 그래서 그때 엄마랑 얘기하면은 성주에서 기운을 받고 또 가수가 되었다고 그런 얘기들을 많이 하는데요. 그 당시에 저희가 막 그 대기실에서 참외도 깎아먹고 정말 참외 맛있잖아요, 그쵸? 네, 그런 기억이 또 새록새록 납니다, 여러분. 그럼 여러분 바로 이어서 혹시 저 물 마셔도 되나요? 목이 말라갖고. 더우시죠? 아니 근데 저 빵빠레를 가지고 오셨는데 박자를 잘 못 맞추세요, 저희 회장님께서. 대한민국 짝짝짝짝짝 이건데 대한민국 여전히 못 맞추시네요. 이렇게 또 재미나게 즐겨주셔서 감사드리고요. 다음 전해드릴 노래는 여러분 제 노래를 가지고 왔어요. 네, 제 노래 중에 복덩이도 있는데 정답입니다. 여기 앞에 계신 우리 오라버니 선물 드려야 될 것 같아요. 자, 미운정 고운정이라는 노래가 있어요. 뭐라고요? 감사합니다. 미운정 고운정 류현정. 네. 이 노래는 여러분들 저와 함께 호흡을 하면서 해주셔야 되는 부분이 있는데 제가 왜 이럴까 하면 여러분들이 왜 이렇게 외쳐주시면 돼요. 와 이렇게 하실래요? 왜 이럴까 왜 이러는 걸까 연습 안 하셔도 돼. 너무 단합이 좋아. 자, 다시 한번. 왜 이럴까? 왜 이러는 걸까? 아따마 이 노래 뜨겠네. 자, 그러면 미운정 고운정 전해드리도록 하겠습니다. 박수로 환영해주세요. 온정 다 들었는데 이제와 떠나네요. 바보처럼 믿어만 내가 바본가요. 그를 잊으려
아이고, 귀 떨어져요. 아, 감사합니다. 여러분들 이렇게 열기가 뜨거워서 제가 앵콜을 안 하고 갈 수가 없어요. 앵콜 할까요? 감사합니다. 오늘 날씨가 다행히 비가 많이 올 줄 알았는데 또 이렇게 날씨도 도와주고 또 여러분들 이렇게 환영해 주셔서 진심으로 감사드립니다. 다시 한번 류현정이는 또 여러분들 내년에, 내후년에 또 초대해 주셨으면 좋겠습니다. 아시겠죠? 자, 그럼 마지막 곡으로 마지막 곡으로 여러분들께 메들리 전해드리고 류현정이는 물러나도록 하겠습니다. 항상 건강하세요. 감사합니다. 자, 강건한 여자인데요. 박수, 박수. 일부러 안 웃는 거 맞죠? 나에게만 차가운 거 맞죠? 알아요 그대 마음은 내게 빠질까봐 두려운 거죠. 그대는 그게 매력이에요. 관심 없는 듯한 말투 눈빛 하지만 그 시선은 난 안 보는 수 있죠. 집으로 들어가는 길인가요? 그대의 어깨가 무거워 보여. 일어나 단돌한가요? 술 한잔 사주실래요? 다같이 말해도 우리 마음속